ఆడపిల్ల పగటి తినడానికి తినప్పుడే తినప్పుడే ఫ్రీడమ్ వస్తుంది అని మేము భావిస్తున్నాం. అదే ఈరోజు అన్ని కాలేజ్ రెస్పెక్టివ్ ఆఫ్ బాగా సపోర్ట్ ఇస్తున్నారు. మేము గవర్నమెంట్ ఇది చెప్తున్నాం, లైక్ రేపిస్ట్ కి క్లియర్ పనిష్మెంట్ ఇస్తే రేపు ఇంకొకళ్ళు ఈ క్రైమ్ చేసే ముందు ఆలోచిస్తారు ఒకసారి ఇలాంటి క్రైమ్స్ చేయొద్దు అనేసి. మేము గవర్నమెంట్ కి జస్ట్ అపీల్ చేస్తున్నాం, రేపిస్ట్ అందరికి క్లియర్ పనిష్మెంట్ ఇవ్వండి. వాళ్ళకి చూసి వేరే వాళ్ళు ఏమి ఇలాంటి రేప్ అండ్ వీఆర్ థ్యాంక్స్ ఫర్ వరంగల్ పోలీస్ ఇక్కడ లైక్ వాళ్ళు డే అండ్ నైట్ వర్క్ చేసి మాకు సర్వీసింగ్ గా సెక్యూరిటీ ఇస్తున్నారు. ఇంకా వరంగల్ పోలీస్ కొంచెం టైట్ సెక్యూరిటీ ఇంకా సేఫ్టీ మెజర్స్ తీసుకోవాలని ఢిల్లీ ఇన్సిడెంట్ లో ఓన్లీ మీరు దామిని విన్నారు, అలాంటి థౌసండ్స్ ఆఫ్ కేసెస్ ఉన్నాయి. మొన్న కూడా జరిగింది, మీరు అందరూ చూస్తున్నారు. ఇలాంటి జరగదు అనేసి మేము పోలీస్ వాళ్ళకి రిక్వెస్ట్ చేస్తున్నాం, మాకు కొంచెం టైట్ సెక్యూరిటీ ఇవ్వాలని. మీరు ఎట్లా గ్యాదర్ అయింది, అందరు ఎట్లా గ్యాదర్ ఫ్రమ్ mainly we got a huge support from KMC, Sagantia Medical College, and here people watch whom you are seeing, they are from St. Peter's College, and thanks for St. Peter's College principal and staff for supporting us. Thank you.